হমা জানেলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভহানাত আহেসু। এরে লাইভহানাত আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেবুনিরে সম্ভাষা জানেইলু, আহিয়া য়ৌওদিক, আমার ইমার ঠারে, নিজর ঠারে য়ারি দিক, য়ারি হুনিক। ঠারহানরে পাল করিক, ঙাল করিক, জিংতা করিক। আমি ঠার এহান যত গুজুরতাঙাই, তত ঠারহান হাবির ভিতরে পালনি পারতই, ঙালিয়া থা পারতই, হাবির ভিতরে ফৌ পারতইগা। এরে উদ্দেশ্যহান মুংহানাত থইয়া মি তপতি সিংহ নুংশিপি ইমার ফিরালে, মি যেসাদে পারুরি সাদে কাম করিয়া চলেসু। যত আমি গুজুরতাঙাই, না গুজুরলে ঠার এহান মানুয়ে না হুনলে ঠার এহান আমি মানুর ভিতরে মানুরাং ফৌ করে দে নুয়ারতাঙাইগা। ঠার এহান আমি যত গুজুরতাঙাই, যত টটরতাঙাই ঠার এহান আমার ভিতরে যেপেত থায়ার উপেত, যেপেত যেসাদে থায়ার উপেত আমার নিজর ঠারহান যত টটরতাঙাই, তত ঠার এহান মানুরাং ফৌ দিগাতা। এরে উদ্দেশ্যহানলো মি এপে মাঝেও ইউটিউব চ্যানেলেও আহিয়া আমার ঠারে মি হাবি য়ারি এপে নিজর ঠারে হাবি কথা গুজুরুরি। এপেত মি য়ারি মাতুরি আমার ঠারে। এপে মাঝে মি শৌর কাজে মাতেক শৌ মাতুরি। এপে মাঝে মি কবিতা, এলা, যেসাদে পারুরি সাদে মি ঠারহানরে পাল করিয়া থনার হৎনাহান করুরি। আজি মি লাইভে আহেসু। নিক্কাদিন দেখি লাইভে আউরি। আখরুম মাদানে, আখরুম রাতি। মাদানে মি 3:30টার উগদে আহুরি, 3:30 4টার ভিতরে আহুরি। আর রাতি 9:30, 10টার ভিতরে আহুরি। কালি পেয়া নিয়াম্পা আমার মানু আয়া য়ৌসিলাহা। আজি মাদানকার যেহান লাইভহান উহানাত আমার মানু নেয়সিলা, বেরু মানু আসিলা। মোর মনহান বা মোর আকাঙ্ক্ষাহান, মোর আশাহান ইলতাই আমার মানু আয়া য়ৌকাহা। উতাইলেহে আমি আমার নিজর ঠারহান গুজরানি পারতাঙাইতা। এরে আকাঙ্ক্ষা, এরে আশাহানলো মি লাইভে আহুরিতা। অন্য মানু আহকা, আমার মানু য়ৌকা। আমার মানু য়ৌইলে আমার ঠারহান আমি গুজুরে পারতাঙাই। এহান মনহানাত থইয়া মি এরে লাইভহান করুরি। কালি মাদানকার লাইভ, রাতিকার লাইভ, দোহানিতেই আমার মানু য়ৌঅনির সালেদে মি আমার ঠারহান নুঙেই করে গুজুরেসিলু। আস্তা লাইভহান অকরাগত্ত খামকরাগ পেয়া আমার ঠারহান গুজুরেসিলু। কিন্তু আজিকার লাইভে মাদানে যেহান করেসিলু উহানাত উসাদে মানু, আমার মানু নেয়সিলা হানতে ঠারহান মি এসাদে আখুরি বয়া থালে গুজুরেসিলু, কিন্তু মানু আহিলে মানুর লগে য়ারি পুরি দিয়া যেহান গুজুরানিহান, উহান নাসিল। যেতা অক, মি খানি অন্য মানু আহাসিলা, তানুর লগে খানি গুজুরিয়া লাইভহান লম করেসিলু। আজি ইয়াম সময়ও না করেসিলু। বারো বাকা মি রাতি আহাসু, মি আশা করতৌ আমার মানু আয়া য়ৌইতাইহা, য়ৌইয়া আমার ঠারহান মি আজি গুজুরে পারতৌ। মাতে নুয়ারতৌ কিহান অইতই, লাইভহানাত কিহান অইতই আগত্ত আমি কিত্তাও মাতানি নুয়ারিয়ার। লাইভহানাত যেবাকা বহিয়ার, যেবাকা যেহান অর, উহানাতহে হারপেয়ার যে কতিও মানু আহাসি বা কিহান অসে নাসে উহান আমি হারপেয়ার। আগেত্ত কিন্তু আন্দাজ করানি নুয়ারিয়ার। যেতা অক মি প্রত্যেক লাইভে আহিয়া অকরা এলাহানলো মি হাবিরে ঙক করুরি, আজিও ঔ অকরা এলাহানলো মি ঙক করানি মনাসু। হাবি হুনেদিক এলাহান। এরে এলাহান মি আমার খল্লিকে বহাসু এলাহান, উহানে এহান মি দেনা মনাউরি অকরাগত। বারো এহানাত যে কথা আসে, ঔ কথা উহানি মোর চ্যানেল এগর নুংশিপি ইমার ফিরালর মুখ্য উদ্দেশ্যহান এরে কথাহানিত আছে। ঔহানর কাতে মি এরে এলাহান, অকরা এলাহান করিয়া থসু। নিকাদিন আহিয়া এরে অকরা এলাহানলো হাবিরে ঙকরানি মনাউরি। আজিও মি এলাহান দিং। আহো আহো পুলই খাবি, য়ারি হুনি য়ারি দি। আহো আহো পুলই খাবি। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। য়ারি হুনি য়ারি দি, আহো, আহো। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান খালকরিয়া চেক হাবিহানে, ঠারহান নেইলে অইতই কিহান খালকরিয়া চেক হাবিহানে, আহো, আহো, পুলই খাবি, য়ারি হুনি য়ারি দি, আহো, আহো, পুলই খাবি। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। য়ারি হুনিক, য়ারি দিক, ইমার ঠারহান পালকরিক আহো, হাবিহান আকপেইত পুলইক। সাধু ঠাকুর, ভুবনেশ্বর সাধু ঠাকুরর জন্মর দিন কালি গেলগা। ঔহান উপলক্ষে মি আজি সাধু ঠাকুররাং কবিতাহান কাতকরানি মনাউরি। কবিতাহানর নাংহান ইলতাই সাজারাং হমাতরে। কবিতাহানর নাংহান সাজারাং হমাতরে। সাজারাং হমাতরে সাধু ঠাকুর ভুবনেশ্বর, কৃপা দৃষ্টি দিয়া মোরে রক্ষা করিস নে কৃপাবর। বিষ্ণুপ্রিয়ার শিরোমণি তি, ভক্তবৃন্দরও চূড়ামণিগো। রাধারানীর আশিস পেয়া অইলে হাবির তামফাগো। তোর মিঙালে ঙাল করে দিস নে, শরণ লইলু তোর চরণে। বিরাজে আনে হৃদিকন নুঙে, বর মাগুরি মি মনে মনে। বিরাজে আনে হৃদিকন নুঙে, বর মাগুরি মি মনে মনে। এহান ইলতাই ভুবনেশ্বর সাধু ঠাকুরর নাঙে ইকরা মোর হুরকাং কবিতা সৌহান। এরে কবিতাহানলো মি আমার আস্তা জাতহানর গুরুদেব ভুবনেশ্বর সাধু ঠাকুররে সাজারাং হমা জানাউরি, শ্রদ্ধা জানাউরি। আমি তার ভক্তি পথগো যেগো তা লসিল, ঔ পথগো ইলুয়া আমি যাতে হাবিয়ে ভক্তি আমার আস্তা জাতর মানুরাং ভক্তি শ্রদ্ধা আহক, ভক্তি শ্রদ্ধার উদয় অক আমার অন্তরেতাত। এরে নিঙেহান মনারাত থইয়া মি আজি এরে কবিতা সৌহানলো ভুবনেশ্বর সাধু ঠাকুররে শ্রদ্ধা জানাইলু। এতার পিছেদে মি আরাক কবিতাহান মি পাকরিয়া হুনি। এবাকার মাতাম এহান ইলতাই সিঙ্গারির মাতামহান। সিঙ্গারির ফুল এগো দেখিয়া মোর অন্তরে অন্থকপা চিন্তাহান অসিল। ঔসাদে চিন্তাহানলো ইকরা মোর এরে কবিতাহান। সিঙ্গারির জীবনহানলো ইকরা কবিতাহান। ঔহান ইলতাই, কবিতাহানর নাঙহান ইলতাই বাট্টি জীবন। সিঙ্গারির জীবনহান অন্থক বাট্টিয়রহান। জরমরতা রাতি আদারে নুংশিপা গতহান সিতারিয়া গঙালেয়া যাইরবারা বের করিয়া থরচেই হাবিরে। নাপুদলা ফেজেত পিদিয়া, কঙালা মাতৌ করিয়া, নুয়া নুয়া হাজেলে হাজেরে। সমাজি পাতিয়া উরে শারিক খেলার বৌর লগে হারৌলো জাবদের তরে মরে। সিঙ্গারির টানে বিবুলা গইয়া যাউরিগা আদারে, চানাত মি তারে বারে বারে। লিকলিকা পড়েছিল, আহি গিয়েও জিপেছিল কিসাদে, কুম্বাকা মূর্তাতে এক্কেবারে। খাংতাক করে 4টা বাজাত, ফিপিনাপি গইয়া উঠিয়া, বারো যাউরিগা চানাত, তারে বানা পানির খৌরাঙে। ঔতা পারা সময়ে কুম আদারে জঙেসে সিঙ্গারে। পড়িয়া আসে মোর উঠানে, আহি টিপটিপেয়া, কঙালা করে মুকসি মুকসি দিয়া, চেয়া আসে মোরেতে জিংদরে। সিঙ্গারের জীবনহান তুমি খানিপা মনহান দিয়া চেয়ো। সিঙ্গারের জীবনহান নিয়াম্পা বাট্টি জীবনহান। কিয়া বুললে, সাদরতা রাতি অইলে, সেন্দা অইলে। সেন্দাহান অইলেহে সাদর, রাতি দিনে নাও সাদর। সেন্দাহান অইলে সাদর, আস্তা রাতিহান থার, কিন্তু ঙালফু ঙালফু অনার আগেই জঙানি অকরের। পহরহান অনার আগে আগে রাতিহান থাইতে থাইতে জঙানি অকরের, আস্তা রাতি উনা থার। জরমরতা কতি রাতি, সেন্দাতেই রাতিহান অইলে জরমর, বারো জঙেরতাও রাতি। কতি বাট্টি তার এরে জীবন এহান। মি এহান দেহিয়া খাং লাগিয়া, মানে, চাসিলুতা মি গিয়া এহান, কুম্বাকা জঙেরতা চেং বুলিয়া। ঔসাদে মি এরে কবিতাহান ইকরেসুগো। রাতি জঙের, রাতি জঙানি অকরের। মানে বিয়ান ফুয়ানির আকাকহানাত্ত জঙানি অকরের। বিয়ানে নাগই, জঙানি ঔহান উবাকাত্তই অকরাগতে। আতে কতি বাট্টি জীবনহান, কিন্তু খালকরিয়া চেইক, এ বাট্টি জীবন এহানাত কামহানতে মানুয়ে নিংসিঙে থানার মতো কামহান, তার কামহান। এমন থার সময়হানি, এমন মানুরে বুলেয়া থপারের, হাবিরে বুলেয়া, গতহানলো, তার গুণহানলো, তার কামহানলো, এমন বুলিয়া থপারের হাবিরে। এহানেই ডাঙর কথাহান এপেইত। আমি কতিদিন থাইতাঙাই কুংগো মাতে নুয়ারতাঙাই, কিন্তু যতদিন থাইতাঙাই, ততদিন আমি কম দিনও থাইক, নিয়াম দিনও থাইক, যতদিন থাইতাঙাই, ততদিন যেন আমি হবা কাম করিয়া যিয়ারগা। হবা কাম করিয়া, হবা হবা কথা, কাম, এসাদে করিয়া আমি মানুর লগে, মানুরে আমি বুলেইয়া, মানুরে আমি নিজর বেদে করিয়া, মানুর লগে হবা ব্যবহার করিয়া আমি থা পারিক। এসাদে উদ্দেশ্যহানলো মি এরে কবিতাহান করেসু। সিঙ্গারে জীবনহান যদিও বাট্টি, কিন্তু তার গুণহান যত সময় আছে, তত সময় কিন্তু তার গুণহান হাবিরাং গিয়া ফোরগা। মানুরে বের করিয়া থনার মতো গুণহান তারতা। ঠিক ঔসাদে আমিও যতদিন থাইতাঙাই, মানুরে বের করিয়া থনা পারানির মতো গুণ আমি দেহিক, বা আমার আচার আচরণ, আমার কামতা ঔসাদে অ পারক। এহানেই আসল কথাহান এপেই। ঔ উদ্দেশ্যলো লিখা যেহান কবিতাহান, সিঙ্গারির জীবন, ইয়াম্পা বাট্টি জীবন। এসাদে করে মি আজি, মানু কম আহিতারা হান্তে, এসাদে আমি কবিতা আহান দুহান, এতা সিঙ্গারির জীবন এহান মি আগে পাঠ নকরেসিলু এপেই। কিন্তু এবাকা যেহান পাঠ করতৌ ঔহান আগে করেসিলু নি কিতা মাতে নুয়ারতৌ, পাহুরলু। নংসাঙল না করেসু, হান্তে মি এহান হাবিরে পাঠ করিয়া হুনুই। এহান অইলতাই মোর, এহানও মোর ইকরা কবিতাহান, কবিতাহানর নাঙহান অইলতাই মানুর জীবন। আগেকার ঔহান আসিলতা সিঙ্গারির জীবন, এবাকাহান অসেতা মানুর জীবন। মানুর জীবন, নুয়া নুয়া আশালো থার বুজিয়া মন। নুয়া নুয়া আশালো মনর বাসি এগো, রহের নুয়া রসে নুংসি হারৌপা সুরে। রসসাগর নুয়া উহাত বুর দিয়া, বিসারিয়ার কতি মণিমুক্তা খমকরিক বুলিয়া। বিসারতে তে যারগা কতিদিন, মুক্তা মাহি পেইলেও মণিহীন। পেইলেও মুক্তা মণিগর সালে, হাহাকার করের মন তলে অতলে। পেইলেও মুক্তা মণিগর সালে, হাহাকার করের মন তলে অতলে। নাপানির দুঃখ জাপুর দিয়া থাইতে, হারৌ অনির খেলতাম যারগা হে অথলে। নাপানির দুঃখ জাপুর দিয়া থাইতে, হারৌ অনির খেলতাম যারগা হে অথলে। খালকরিক উহানে কোন রসসাগরে বুর দিয়া পেইতাঙাইগা হারৌ পার মনিরে। খালকরিক উহানে কোন রসসাগরে বুর দিয়া পেইতাঙাইগা হারৌ পার মনিরে। এহান ইলতাই মানুর জীবন। মি লাইভে আহিয়া আমার নিজর ঠারে গুজরানি ইয়াম্পা মনাউরি। আজি মি পল্লাতই আমার ঠারে অকরেসু। আমার মানু আহিলে নুঙেয়র, হারৌয়া য়ারিতা দিয়ার, নিজর ঠারে কথা গুজরিয়ার। আজি এবাকাও আমার মানু আকু নাহেসি, অন্য মানু আজি নাহেসি। অহানেতে মি বইয়া বইয়া আমার ঠারর কবিতা, আমার ঠারর কথা মাতিয়াসু। এবাকা মি হ্যালো। এবাকা মি আমার ঠারর য়ারিহান দিয়া হুনুইতু। য়ারিহানর লেখকগ ইলতাই প্রমীলা সিংহ। এই য়ারিহানর নাঙহান ইলতাই আটেলপা শৌ আগর ভবিষ্যৎ। শৌ আগ যদি আটেলপা অর, তার ভবিষ্যৎহান কিসাদে অইব, উসাদে য়ারিহান না কিতা মাতে নুয়ারিম। মি য়ারিহান দিয়া হুনুই, য়ারিহান হুনে দিক হাবিহানে। আটেলপা শৌ আগর ভবিষ্যৎ। বনাহানাতে ডাঙর সেনাখংনাং আকজার আসিলতা। ঔ জারর গাতাগত তেনুয়ার হেইমাক আহানে চারিগ শৌ খাউইয়া পিউইয়া ডাঙর করিয়া আসিলা। বনহানর কাদাহানাত ডাঙর মানুর গাঙ আহানো আসিল। গাঙহানর গরাগত বাপকগ নেই, শৌ আগই মালকে আসিলা। শৌগতে বলি পাংকালহান খানি কম, আসলপাগ অসিল। পাংকালহান নেওনিয়ে পাউরি শৌ এগ আটলপাগ অসিল। ইমক্ক কোনো কাম আহান করানি নামনার। আনন্দধারা, ধন্যবাদ জানাই আপনাকে এসে যুক্ত হওয়ার জন্য। আপনার খাওয়া দাওয়া হয়ে গেছে? ভালো আছেন তো? হ্যাঁ, আমি ভালো আছি, আমার খাওয়া দাওয়া হয়ে গেছে। আনন্দধারা, আনন্দ না, আপনার নাম আনন্দ ছিল তো? আপনি কেমন আছেন বলুন? ভালো আছি কাকিমা। হ্যাঁ, অনেক দিন পরে আনন্দ তুমি আসলে। আমার লাইভটা ঠিক আছে? আমার ওই চ্যানেলটা বন্ধ করে দেওয়ার পরে এই চ্যানেলটা খুলে তারপর ওই লাইভে। আচ্ছা, আচ্ছা। ওর জন্যই বোধহয় এতদিন দেখিনি আনন্দধারাকে। আচ্ছা, আনন্দধারা নামেই আছে তো? এই নামে আছে তো আনন্দধারা। আনন্দ? এটা আনন্দধারা করেছি, আর আগেরটা ছিল আনন্দ। ওইটি বলেছিল একটা চ্যানেল, সেই চ্যানেলটা বন্ধ করা দরকার, কারণ এখন আনন্দধারা ও জলের নাম দিয়েছি। আচ্ছা। আচ্ছা, আমি যাব, তোমার বাড়িতে আমি যাব। আনন্দধারা আমি লিখে রেখেছি, কারণ স্পেলিংটা শুদ্ধ হতে হবে, তবেই খুঁজে পাওয়া যায়, নাহলে পাওয়া যায় না। তার জন্য আমি লিখে রাখলাম এখানে আনন্দধারা বলে। আমি যাব, এই লাইভটা শেষ করেই আমি যাব, গিয়ে দেখে আসবো, ঘুরে আসবো তোমার চ্যানেলটা কিভাবে চলছে, দেখে আসবো। ভালো লাগলো দেখে, অনেক দিন দেখিনি আনন্দকে। আনন্দধারার নাম শুনে আমার একটা গানের কথা মনে পড়ে গেল। রবীন্দ্রসঙ্গীত একটা আছে না, আনন্দধারা বহিছে ভুবনে। আনন্দ, তুমি আছো? বহিছে ভুবনে। এই গানটা মনে পড়ে গেল। যাই হোক, আমি একটা গল্প শোনাচ্ছিলাম আমার মাতৃভাষায়। জানি না আনন্দ আছে কি না, আমি কোনো কমেন্ট দেখছি না, তো বুঝতে পারছি না আছে কি না। জয়িতা দেব, হাই। হাই, কেমন আছো? আনন্দ, হ্যাঁ কাকিমা আছি, আপনার কথাবার্তা শুনতেছি। আনন্দধারা সেই গানটা, আর আমার নামটা হচ্ছে ধারা। আচ্ছা, আমার নামটা ধারা, দয়া করে করো এবার। ধারা। আচ্ছা, জয়িতা দেব বলছে ভালো। হ্যাঁ, জয়িতা শিলচর থেকে না? আমার যতটুকু মনে পড়ছে, জানি না আমি ঠিক বলছি কি। হ্যাঁ, আমি যাব আনন্দ তোমার ঘরে। হ্যাঁ, ওই আনন্দধারা দেখে আমার সেই গানটা মনে পড়ে গেল। আনন্দধারা বহিছে ভুবনে। জয়িতা দেব ইয়েস বলছে, হ্যাঁ, শিলচর থেকে। আমার মনে পড়ে গেল জয়িতাকে দেখে যে হ্যাঁ, শিলচর থেকে এসছিল, আগেও এসছিল। অনেকদিন পরে দেখলাম জয়িতা। ভালো আছো তো? ভালো বলছে। খাওয়া দাওয়া হয়েছে? খুব নাকি ওদিকে গরম পড়েছে। এখন তো কার্তিক মাস, এত গরম থাকার কথা না, কিন্তু গরম, ভীষণ গরম। হ্যাঁ, জয়িতা বলছে ইয়েস। রজনী কত অমৃত রস উথলে যায় অনন্ত গগনে আনন্দধারা বহিছে ভুবনে। পান করে রবি শশী অঞ্জলি ভরিয়া। আমার বাড়ি দক্ষিণ 24 পরগনা, পাথরপ্রতিমা বাড়ি। আচ্ছা, দক্ষিণ 24 পরগনা। হ্যাঁ, তাই। বাড়ি, জায়গার নাম কি? পাথরপ্রতিমা। সদা দীপ্ত রহে অক্ষয় জ্যোতি, পান করে রবি শশী অঞ্জলি ভরিয়া। সদা দীপ্ত রহে অক্ষয় জ্যোতি, নিত্য পূর্ণ ধারা জীবনে কিরণে আনন্দধারা বহিছে ভুবনে। বসিয়া আছো কেন আপন মনে, স্বার্থ নিমগ্ন কি কারণে? বসিয়া আছো কেন আপন মনে, স্বার্থ নিমগ্ন কি কারণে? চারিদিকে দেখো চাহি হৃদয় প্রসারি, ক্ষুদ্র দুঃখ সব তুচ্ছ মানি, প্রেম ভরিয়ালো শূন্য জীবনে আনন্দ ধারা বহিছে ভুবনে। গানটা খুব ভালো লেগেছে কাকিমা, আপনার বয়স হয়েছে তো গানের সুরটা হেভি লেগেছে। আচ্ছা, আমার গলা ভেঙে ভারী হয়ে আছে। তো বলে ভারী গলায় রবীন্দ্রসঙ্গীত ভালো মানায়, বলে লোকে। রবীন্দ্রসঙ্গীতের জন্য ভারী গলা লাগবে। তো আমার গলাটা ভারী হয়ে আছে এখন, ওই যে একটু ঠান্ডা একটু গরম এরকম একটা অবস্থা না, আমার গলা চট করে বসে যায়। তো ওর জন্য ওই ভারী হয়ে আছে। তুমি ঠিকই বলছো, আর বয়সও তো হচ্ছে। ধন্যবাদ আনন্দ। আমি আনন্দ বলেই ডাকছি তোমাকে, তুমি বললে ধারা নাম, আমি আনন্দ বলে ডাকছি। ভালোই নামটা, খুব সুন্দর, আনন্দ ধারা, খুব সুন্দর নাম, আনকমন নামটা। মানে গানে আছে, কিন্তু ওই নাম হিসাবে আনন্দ ধারা আমি দেখিনি। আজকে মানে এই তোমার সঙ্গে পরিচয় হয়ে দেখলাম আনন্দ ধারা। রবীন্দ্রসঙ্গীত আমার খুব প্রিয়, আমি গাই মাঝে মধ্যে। আর এখানে আমি যেখানে থাকি, আসাম ডিব্রুগড়, এখানে ওই কলকাতার মতো তো কোথার মতো রবীন্দ্রসঙ্গীতের চর্চা, কিন্তু শোনে, শোনে, গান করলে শোনে। আমাকে কোথাও কোথাও যেতে বলে, রবীন্দ্রসঙ্গীত গাওয়ার জন্য ডাকে, তো যাই, ওইভাবে শোনাই গান, শোনে। কিন্তু সেই ওই সব জায়গার মতো না আর কি। যেমন ধরো বাংলাদেশ, যেমন ধরো ত্রিপুরা, যেমন পশ্চিমবঙ্গ, এখানে রবীন্দ্রসঙ্গীতের যেরকম আদর কদর এখানেও আছে, কিন্তু চর্চাটা একটু কম, ওইটাই আর কি, ওইটাই বলছিলাম। তো আমি ত্রিপুরার মেয়ে, তাই আমরা তো ছোটবেলা থেকে রবীন্দ্রসঙ্গীত গেয়ে শুনে বড় হয়েছি, রবীন্দ্র জয়ন্তী পালন করে আমরা বড় হয়েছি, যার জন্য আমাদের রবীন্দ্রসঙ্গীতটা মানে ভেতরে বসে গেছে। যেখানেই যাই রবীন্দ্রসঙ্গীতটা করি, ভালো পাই। আমি আমার বাড়িতেও আমি রবীন্দ্র জয়ন্তী করি। তো তখন যারা যারা ভালোবাসে, ওদেরকে ডাকা হয়। তো ওরা সবাই এসে বসে, আবৃত্তি করে, কেউ কিছু কথা বলে, কিছু গান হয়। এভাবেই বেশ একটা সন্ধ্যা কেটে যায়। আমরা সবাই মিলে রবীন্দ্রনাথকে স্মরণ করি। এখানে আমি আসার পর, বিয়ে হয়ে আসার পর প্রথম প্রথম করতাম না, তারপরে মন চাইতো না যে এইভাবে রবীন্দ্র জয়ন্তীর দিনটা এইভাবে বসে থাকবো। হতে হতে শুরু করেছি আস্তে আস্তে। মেয়েরাও, মানে ছেলে মেয়েরাও বেশ কাছাকাছি ছেলেমেয়েরা যারা আছে তারাও যোগদান করে। ওইভাবে বেশ একটা সন্ধ্যা কেটে যায়, ভালো লাগে। তো বলো, তোমরা বলো আনন্দ আর জয়িতা, চুপ করে আছো তোমরা, আমিই কথা বলছি। না ভাবি আমার, তোমার কথাবার্তা শুনতেছি, খুব ভালো লাগছে, এই জন্য মন দিয়ে শুনতে চাই। আচ্ছা, আচ্ছা। হ্যাঁ, আমি ভাবলাম কি চুপচাপ বসে আছে, কি চলে গেল নাকি, আর আমি একা একা বলছি কথাগুলো, তার জন্য ভাবলাম ওরকম। কতদিন হলো তোমার চ্যানেল, আনন্দ? মানে এই চ্যানেলটা, নতুন চ্যানেলটা? আনন্দ, কতদিন হলো তোমার চ্যানেলটা? জয়িতা বোধহয় চলেই গেল। সে চ্যানেলটা বন্ধ হয়ে যাওয়ার পরে এই চ্যানেলটা অল্প দিনের উপর, এটা সবে খুলেছি, সে চ্যানেলটাকে বন্ধ করে দিয়েছে। ও, কারণ কিছু জানতে পারলাম না। আচ্ছা, হ্যাঁ, জানি না কেন ওরকম হয়ে যায়। ভয়ই তো লাগে। তো আমার তো এতদিনের চ্যানেল, যদি ওরকম কিছু হয়ে যায়, বাপরে, অনেক ভিডিও যেগুলোতে আমার অনেক স্টোরি আছে, অনেক গল্প আছে ওখানে, ওই গল্পগুলো খুঁজেই তো পাবো না। লিখে রাখতে হবে গো গল্পগুলো, নাহলে হারিয়ে যাবে। এতদিনের করা কাজ, চ্যানেল যদি এরকম চলে যায়, সত্যি, মানে, অনেক দিন ধরে যত্ন করে করা কাজগুলো যদি হারিয়ে যায়, খারাপ লাগে তো, ওইটাই। তো তোমার এই কথাটা শুনে তো আমার ভয়ে লাগছে, আমার বা কখন কি হয়। আসলে কি, চ্যানেলটার প্রতি একটা মায়া পড়ে যায় তো, অনেক দিনের সম্পর্ক চ্যানেলের সঙ্গে, চ্যানেলে যারা সাবস্ক্রাইব করেছে, ওদের সঙ্গে একটা ওই পারিবারিক একটা সম্বন্ধ হয়ে যায়, ভালো লাগে। তো ওইটা যদি হঠাৎ করে নাই হয়ে যায়, তো সত্যি চিন্তার কথা। এই চ্যানেলের গ্রোথটা কিরকম? ঠিক আছে তো? Kaushiki Saha, hello, you are from which state? I am from Assam, Kaushiki. কি সুন্দর নাম, কৌশিকী। You are from West Bengal or Silchar? Kaushiki, nice to meet you. Hello. Tripura, but study in Guwahati. আচ্ছা, আমিও তো ত্রিপুরা মেয়ে, কৌশিকী। ত্রিপুরা বললে আমার মনটা ভালো লেগে যায়। আমি ত্রিপুরার মেয়ে, ত্রিপুরার মেয়ে। আমার বিয়ে হয়েছে আসামে, তো এখন আমি আসাম ডিব্রুগড়ে থাকি। আর তুমি গুয়াহাটিতে পড়াশোনা করছো? বাহ, ভালো কথা। ত্রিপুরা কোথায় বাড়ি? My mother's home is in Golaghat. ও আচ্ছা, গোলাঘাটে। ও। আর বাবার বাড়ি ত্রিপুরা। ত্রিপুরা কোথায় বাড়ি? Yeah, it's in Assam, হ্যাঁ। আচ্ছা, মিলন চক্র, আগরতলা। আগরতলা মিলন চক্র তো? Who teach you to do live stream? আচ্ছা। Who teach you to do live stream? বাহ। Nice question. Actually, I have learned to do my live stream from YouTube. YouTube is my teacher. তোমার কি আছে? ইউটিউব চ্যানেল আছে? ইউটিউব দেখে দেখে শিখেছি গো। No, আচ্ছা, no, you are asking me about that, no? So I just wanted to know whether you have or not. আচ্ছা। সুন্দর প্রশ্ন। Who teach you to do live stream? I have learned from YouTube. Yeah. Now I'm doing that, and it's already 2 months. I'm in love. Okay, bye. Okay, bye bye. খুব ভালো লাগলো কৌশিকী, খুব ভালো থেকো। ত্রিপুরা শুনে আরো বেশি ভালো লাগলো। খুব ভালো থেকো, আবার দেখা হবে। Thank you for joining, Kaushiki. আবার এসো। কুঙ্গ কুঙ্গ আসি নেই মি মাতে নুয়ারতু, আনন্দধারা চলে গেছে কিনা মাতে নুয়ারতু। কৌশিকী তো বলে গেল, ওকে বাই বলে চলে গেছে। আনন্দধারা ছিল, কথা বলছিল, জানি না এখন আছে কিনা। তারপরে ছিল জয়িতা। হ্যাঁ, জয়িতা ছিল। জয়িতা আছে কিনা বলতে পারছি না। যাই হোক, ধন্যবাদ জানাই সবাইকে আমার সঙ্গে যুক্ত হওয়ার জন্য, আমার লাইভে এসে আমার সঙ্গে কথা বলার জন্য। অশেষ অশেষ ধন্যবাদ। তোমাদের এসব কথাই আমাকে ভীষণ উৎসাহিত করে। আমি আমার কাজটা সুন্দর করে এগিয়ে যেতে পারি। তো ওর জন্য সবাইকে আবারও ধন্যবাদ জানাচ্ছি। আমি একটা গল্প পড়ছিলাম। এই গল্পটা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে লেখা। এই গল্পটির নাম আমি বলে দিয়েছিলাম আটলপা, আটেলপা শৌ আগর ভবিষ্যৎ। আটেলপা শৌ আগর ভবিষ্যৎ। আটেলপা মানে অলস, অলস। শৌ মানে ছোট বাচ্চা, ছোট ছেলে। শৌ, অলস ছেলে বা বাচ্চা একটার ভবিষ্যৎ। এরকম আর কি গল্পটা। তো ওই দিয়ে আমি, বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে লেখা, তো আমি পড়ছিলাম এই গল্পটা। তো Let me continue this story. মালকগইতে পুতকহানতে বানা পেইরি নাই। মোর আটেলপা এগো বালা বুলিয়া মাতেরি। ভগবানে নোয়ারা পানি না দিয়া মঙ্গল করিয়া থদক। এতা খালকরিয়া যেসাদে পারিরি উসাদে হিনপেয়া জোগাড় যাতা করিয়া চলিরি। আকদিনতে মালকে পুতক আটলপাগরে মাতিরিতা, বাবা, আজিতে টেঙারাত গিয়া দারো গাছি আনগাতা। পুতক আটলপা উগৌ হাই মা বুলিয়া সালুয়া গেলগা। পুতক টেঙারাত যেইতেগা বুলিয়া মালকে ঙালকো বাত কিতা রাধিয়া লম করেসে। টেঙারাত গিয়া বোক লাগলে খেইবগাতা বুলিয়া চিড়ার লাড়ু কতগো হংকরে দেসে। রোদগো কানার আগে ঙালকো জাগা বুলিয়া মালকে বারে বারে থৌ করিয়া সাল করে দিল। এগোতেতে তারতা নিকুলানির নাং সাত নেই। এরে নিকুলের বুলতে না নিকুলের, এরে নিকুলের বুলতেও না নিকুলের। এরে যারগা বুলতেও না যারগা। এসাদে ডিলইল উহান দেহিয়া মালকে থৌ করে থৌ করে পুতকরে গানটাহান পেয়া আগুইয়া দিলগা। পুতক গেলগা উহান হারপেয়া মালক নিংসাহান বেলিয়া গরে হমেলিহা। উগতে বারো পুতক টেঙারাত ফৌয়াই দারো গাছি বিসারানির আগে ডাঙর সেনাখংনাং উজারর তলে বইয়া মালকে বাদে দেসিলি লাড়ু উগি নিকাললো। নিকালিয়া লাড়ু উগি চেয়া চেয়া মাতেরতা, আগো খেইতু না দুগো খেইতু? না, হাবিগিয়ে খাবেলতু। গাছজারর গাতগত থাইতারা তেনুয়ার হেইমাকুহানে ডর পেলা, তার কথাহানি হুনিয়া। তানুতে টেইপাং মানু এগই লাড়ু খানার কথা মাতের এহানতে হার না পেইতারা। হেইমাকুহানে নিংকরলাতা তানুর তেনুয়া সৌগিরে খানার কথা মাতেরতা বুলিয়া। ওহানেতে ডর পেয়া তানু তলে আটলপার কাদাত লামিয়া আহিলা। লামিয়া আতহানি জোর করিয়া মাত্তারাতা, ও টেপাং মানুগো, তি আমার সৌগি না হাদিস নে। আমি তোরে মণি আগো দিতাঙাই, মণি উগোল তি তোর গরে যাগা। মণি উগোল তি যেতা পানা মনেইতে উতাই পারতেগা। কথা চুটি হুনিয়া সৌ এগই সুপনা হুম করিয়া খানি সুপনা হুম করিয়া খানি চিন্তা করের। টেপাং মানু এগো ইম্পানি আসেহান দেহিয়া তেনুয়া উগিরতা আরাকৌ ডরহান জবরিয়া লাগিল। মাত্তারা, মণি এগোর কামহান বিশ্বাস না করলে এবাকাই তি পরীক্ষাহান করিয়া চা পারর। আটলপা এগই মনে মনে মাতের, কামে করানি নোয়ারুরিতাই, কামে করানি নামনাউরিতাই, মণি এগো ইলেতে হবা অইতই গো। এসাদে খালকরিয়া সৌ এগই মাতল, হায় দে, মি পরীক্ষাহান করে বেলি। আটলপাই পরীক্ষা করানি অকরতে মাতের, মণিগো, মর ইমাই না গালিয়া হারৌ অইবতা, মরে দারো গাছি হংকরে দে। মাতানির লগে লগে দারো গাছি তার মুঙহানাত নিকুলিল। উহান দেহিয়া হারৌ ইয়া পাহিয়াগির কথা আটলপাই ইয়া করিয়া মণিগো লইয়া দারো গাছিল গরে আহিল। এগোতে মালকে আটলপাই দারো গাছি আনলো উহান দেহিয়া জবরিয়া হারৌ অইলি। আটলহান জবর অসে বুলিয়া তারে হাবিয়ে আটলপা বুলেসিলা। হুত্তুমেদে তারতাও হবা নাঙহান আসেগো। নাঙহান অইলতাই মেঘবর্ণ। তার নাঙহান অইলতাই মেঘবর্ণ। মালকে আজিতে বানা পেয়া উনাং উহান দরিয়া ডাহিয়া ঙক করল। এবাকাতে টেঙারাত্ত আইয়া মেঘবর্ণই মালকরে মাতেরতা, ইমা, মি আজিতে মণি আগো আনেসুগো। নুয়া সেংফুতি আহান নিকালিয়া আনগা মণি এগো থইবাংতা। মালকে পুতকরাংত মণিগর য়ারিহান হুনিয়া হারৌ হারৌ ইয়া সেংফুতি আহানলো বাদিয়া লুপা ফাম আহানাত থইলাগা। মণিগো পেয়া মালক পুতকে পইলাই তানুর গরুগো ডাঙর ইঞ্চুর নৈ বেঙর গরগ করে দেনারকা মণিগরে মাতলা। মাতানির লগে লগে মণির চমৎকারলো তানুরতা ডাঙর নৈ বেঙর গর আগো অইল। পিছেদে পাক্কার উঠান, হৌপাতর বাড়ি, ফুলর বাগান, মুঙেদে ডাঙর পাক্কার গাটলো পুহুরিগো, এসাদে সিজিলে চারিবারাদে হাজিয়া মনোহরগো অইল। এসাদে স্বর্গর অমরাপুরীগর টেকি গরদুয়ার হাজিলা মণিগর পাংলাকে। মালক পুতক হবা হবা ফিজেত পিদিয়া, ঙা লইয়া, ঙক খিঙারা লইয়া গরে থাইতারা। এখরুমতে মেঘবর্ণই মালকরে মাতেরতা, ইমা, মোরকা রাজার জিলকরে লুহঙর য়ারির মানু আগো দিয়া পেঠা। মালকে হুমকরিয়া মাতেরি, হই, রাজাগিরি কিতা বুলতইতা? ডর লাগিল হি, তোর কথাহান হুনিয়া। পুতকে মাতের, কিয়া কা ইমা, কিতা অসে থাং? আমারতাতে মণিগো আসে নাই। যেতা লাগের উতাই নিকালা পারিয়ার। ইমাই পৌহান হে দিয়া পেঠা দেনে। চেইক নে, রাজাগিরকে কিতা মাতেরতা। হবা দিন আহান চেয়া জুনাকর পক্ষর মা তানুর লগে চলতারা। লৌসিং সিংপা মানু আগরে মালকে পৌ এহান মাতানিরকা রাজাগিরিরাং দিয়া পেঠাইল। রাজাগিরি হুতমেই আকদিন পৌ এহান পৌয়ালপাগরাংত পেয়া আচানক কইল মাতের, কোনো কালেও এনুর মালক পুতকর নাংসাত না হুনেসু, না পাসু। আজি কি সাহসলো রাজকন্যা লহঙর শক্তি পেইলাতা? যেতাও রাজার হবা সিংপা মন্ত্রী আগো দিয়া পেঠেইল, ভিতরেদে খবর আহান লনারকা। মন্ত্রী ঔগই বুদ্ধি করিয়া আটেলপার ভিটা বাড়ি, পুহুরি, ঘর দুয়ার, তানুর থানির অংতা লাগতা, হাবি বুলে বুলে চেইল। চেয়া খেয়া রাজাগিরিরাং মাতলগা। রাজাগিরি, কায়দা কানুনতে জব হবাই অসে পারা পেইলু। গিরকে আরাক আখরুম পরীক্ষা আহান করিয়া চেইলে হবাইব। আপনার হারপানিয়ে মোর হারপানিয়ে মা নাইতৈ থাং। এহান মোর মনর ইচ্ছাহান। রাজাগিরকও মন্ত্রীগর কথা বেলা নুয়ারিয়া মাতের, চাবেলিক, চেইতে তে বাধা নেই নাই। এহান মনিয়া মেঘবর্ণর মালক ভানুমতিরে রাজার গরে আহানিরকা পৌ আহান দিয়া পেঠেইল। ভানুমতি আজিতে রাজার য়াথাং পেয়া রাজার কনুঙে পিদানির চুনা ফিজেত পিদিয়া মাটিক থকপা আচা থাক লাং করিয়া উপযুক্ত মানু দুগো নিয়া কনুঙে ফইলিগা। রাজাগিরি মনে মনে হারৌ অইল। ভানুমতিরে হবা করে গক করিয়া নিয়া হারৌ হারৌ অইয়া। হাই বেবিদি, মি রুমি। ও, রুমি ব্যাঙ্গালোরত্ত। রুমি? ও বাবা। মি জবর হারৌ অইলু রুমি তোরে দেহিয়া। ও, high, high, high. ও, সব না খালকরেসু, তি সাদা হাইতেই বুলিয়া। High, me live করুরিতা। লাইভ করলে না তোমারে পাউরি, হুদ্দা ভিডিও করিয়া থাইলে নাও অর, নাও পাউরি হাবিরে, ওহানর কাতে মি লাইভ করুরি। লাইভ করানির পিছেদে না, ব্যাঙ্গালোরত্ত আরাক আকরুমো আরাক আগো, দুগো আইলা। তোরে দেহিয়া মিও জবর হারৌ ইলু। আচ্ছা, হাই ওহানর কা লাইভহান করুরিতা। যে ইয়াম্পা মানুর লগে গুজরানি আকরের। খানিপা আগে ত্রিপুরাত্ত জেলাশৌ আগো গুজরিয়া গেলিগা। ও, তার পিছেদে ভারতর বিভিন্ন জাগাত্ত, জম্মুত্ত, মহারাষ্ট্রত্ত তো ইয়াম্পা মানু গুজুরতারা। মহারাষ্ট্র, নাসিক, বোম্বে, পুনে, তার পিছেদে উড়িষ্যা, ব্যাঙ্গালোর, কেরালা, বিভিন্ন ফামেত্ত, আসামেত্ত, বাংলাদেশ, তার পিছেদে কুয়েত, হদিন ইতালি, ইতালিত্ত আগই গুজুরল। কতদিন আয়া গুজুরল। গ্রিসেত্ত এথেন্স, বাবা, এত দূরে দূরেত্ত গুজুরতারা, মোরতা হবা লাগের। তো ওহানর কা লাইভহান করুরিতা। লাইভহান ইমে ভাত খানার পিছেদে এমনি খানি বইয়ার, খানি পিছেদে হে গুঞ্জিয়ারগা। খানার পিছেদে না গুঞ্জিয়ারগা নাই লগে লগে। ওহানেতে খানি বউরি ওহানাত আয়া এমনি ক্যামেরাগর মুঙে বউরি, খানি হাজিয়া বউরি। ওহানে ডিফারেন্সহান। ক্যামেরাগর মুঙে বউরি হানতে খানি হাজিয়া বহিয়া, য়ারি বউরি দৌরি। আর এপে মাঝে যেমন কুঙ্গৌ নেইলে মি এরে আমার ঠারর য়ারি দৌরি। ইমা ইকরা লেরিকহানাত্ত য়ারি পাকরুরি, মর ইকরা কবিতা মাতুরি, এলা দৌরি, এসাদে করিয়াতে মি থাউরি, তো অন্য মানু আয়া, উন্নতি কিসাদে পরে পেইলেতা। High, daily, daily, daily আহরি গতে। নিক্কা দিন আহরি লাইভে। তি কিসাদে পেইলে মোরে? ইউটিউব চেইতে পেইলেতা নাকি? ও, আমার ইমারে মাতলে হারৌ ইতিগো। রুমিও আসলি বুলিয়া। ও, high, live short চেইতে। আচ্ছা। High, high. High করিয়া থাউরিগো। নিক্কা দিন মি রাতি 9:30টাত, 10টা কিতার গদে খানা লমর নাই। পিছেদে 9:30টাত বহুরি। তো আজি খানি দিলইল, আজি সৌগ গেলিগাতা। আনতে মি খালকরলু না সৌগর লগে কথা কিতা খানি গুজুরিন, গুজুরিয়া পিছে বহিতৌ বুলিয়া। তো তেইর লগে খানি গুজুরিয়া বহিতে বহিতে খানি দিলইল। নাইলে 9:30, 9:40 কিতা অর, চাকরিয়া বহিয়া, য়ারি কিতা দিয়া, পিছেদে লমকরুরি আর কি। 11টা, কোনো সময় 11:30টাও বাজে পড়েরগা লমকরতে লমকরতে। হাই দি, মি অনলাইন অইলে রিপ্লাই করতৌ। High high, me অহানেই মাতুরিগো যে আমার মানু কুরাং কুঙ্গ আসো, হাবি আহিয়া কথা চুটি মে গুজুরানি, আমার ঠারহান ইউটিউবে গুজুরি, আমার ঠারহান ইউটিউবে গুজুরলে বাকি মানুতাও হুনকা, হুনিয়া আমারতাও ঠারহান আছে, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া মানু আকতা আছে। এহান হারপাকা, এতা বুলিয়া মি এরে লাইভ এতা, মানে আমার ঠারহানে গুজুরি। আজি তো নাতিও আহিলে। আই, জবর হারৌ ইলু। সৌগতে হবাই আছে। সৌগ আর তোর গরগিরক। তোর গরগিরক, মাতুরিহান চেইবে নাই, তোর হাজব্যান্ড না ওই তোর গরগিরক। হাই, মোর গরগিরকতে গুঞ্জাসে। শৌগ আহেসিলি, হাইদি, দুগই হবাই আসি, হাই, হাই। ও, শৌগ আহেসিলি। আহিয়া কতদিন? 4 দিন থাইলি। আজি গেলিগা। ওরে, দীপান্দি বুলিয়া আহেসে, আমার ঘরর কাদাত কালী পূজাহান অর। ইমে ঘরগর লগে লাগিয়া। অহানেতে তেই এবছরও আহেসে, ইয়ো, মানে হুকাং অইতে তো দেহাসে আর নাই। অহানে, এবাকা শৌগ কুরাং থাইরি? ও শৌগতে বরপেটাত, শৌগ বরপেটা কলেজে পাসে অহান তাহার পাছত বনাই, বরপেটাত তেই থাইরি। ও, তোরে দেহিয়া যে হারৌ অইলু এমা। বরুণ, মি আহেসু গো। এরে চা। বরুণ, তি আহিলে, এরে চা মোর বনকাগো আহেসেতা। হাই, হারপাসু। High, high, high. Varun, চা, আর এস, এগো মোর বনকগ, তেই ইয়ত্ত, ব্যাঙ্গালোরত্ত মাতিরিতা। Thank you the. High. High, Varun, হবাই আছত? হাই দে রুমি, হবাই থাই। পূজাৰ কাজে কালি মি নাও আহে পাৰলো। ও, আচ্ছা। High, high, high. পূজাৰ কাজে। কালি রাতি, ও, রাতি মি আহাসিলু। কালি রাতিও আহাসিলু, মাদানেও আহাসিলু। তো আজি মাদানে আহাসিলু। এবাকা বহসু এরে। পূজাৰ কাজে আহা নুৱারেসত হাই। হাই দি, মিও উঠুরি। High, good night. High. Good night এহানরে আমার ঠারে নুংশিপা রাতি বুলিয়ার। নুংশিপা রাতি। মি কালি করেছিলু, মি খাল করেছিলু যে তি নাও আহিতেই। আচ্ছা, না, মি আজি আহেসু। আজি আহেসু। কালিও আহাসিলু, কালি রাতি আহাসিলু। হাই, নুংশিপা রাতি। High. High. High, ঠারহানরে পাল করিক, ঙাল করিক, জিংতা করিক ঠারহানরে। হাই। জবর হারৌ অইলু রুমি, হবায়া থাইস। বরুণ, মাত, ভাত খেলে? হাই মা খেইলু। তি খেইলে তা হাই, মিও খেইলু। হাই, তোর খানাহান দিলর, তি খানি ঙাল করে খেইস। মি ঙাল করে খাউরি, বরুণ। ইমা মোরতা আজি আহান ডাউট ক্লিয়ার করানি মনাউরি। হায়, মাত। থাং, তা, কোয়েশ্চেন্স ইউজ কৰোঁ আমি। আচ্ছা, কিন্তু কুম্বাকা কোনটো ইউজ করতৌ? আচ্ছা। কুম্বাকা কিসাদে ইউজ করানি, থাং বারো তা, ন? যেন, মই এটা চেণ্টেন্স কৈ দিওঁ। তি ভাত খেইলে থাং? তি ভাত খেইলে থাং? তি ভাত খেইলে থাং, মানে তুমি ভাত খালা নেকি? নেকি যেতিয়া আমি কওঁ, তুমি ভাত খালা নেকি? তুমি শুই গ'লা নেকি? তেতিয়া তি গুঞ্জে পড়লেগা থাং? গুঞ্জে পড়লেগা থাং? অ'কে, নেকি যেতিয়া আমি ইউজ কৰোঁ। তুমি ভাত খালা নেকি? তুমি শুই গ'লা নেকি? এইটোত আমি তি ভাত খেইলে থাং, তি গুঞ্জে পড়লেগা থাং। অ'কে, এনেকে ইউজ কৰোঁ। তা, এটা চেণ্টেন্স কোৱাচোন, তা লৈ পেলাই সুধিব বিচাৰিছা। বুজি পালোঁ। তা শব্দটো এনেকে আহিব। এহান করতেই তা। ইয়া। একদম নাইস কোয়েশ্চেন্স। এহান করতেই তা, তি যিতেইগা তা? Will you go? তুমি যাবা নেকি? এনেকেও আমি ইউজ কৰিব পাৰোঁ। দুটা কি ছেমে হয় নেকি? বেলেগ বেলেগ? একে প্ৰশ্ন, খালি ছাপ'জ ধৰা, চেণ্টেন্সটোৰ গঠনত অকণমান এইফালে এইফালে হ'ব পাৰে। মিনিংটো একে। মই কৈছোঁ চোৱা, তুমি যাবা নেকি মোৰ লগত? তি যিতেইগা থাং মোর লগে? থাং। আৰু ধৰা, তি খেইলে তা? ভাত খালা? তুমি ভাত খালা? বুজি পালা? ভাত খালা? খেইলে তা? খালা নেকি? ভাত খেইলে থাং? মিনিং একে। অ'কে, মিনিংটো একে, কিন্তু চেণ্টেন্স কনষ্ট্ৰাকশ্যনটো অলপ হেৰি হয়, মানে তা অৰ, ছাপ'জ কৈছোঁ নহয়, তুমি ভাত খালা? এনেকে কওঁ, ন? তুমি ভাত খালা নেকি? এনেকেও কওঁ। সাৰ নাপেইলু ইমা। Yeah, I am telling you. তুমি ভাত খালা? বুজি পালা নহয় এইটো? তুমি ভাত খালা? কেতিয়াবা কওঁ নহয় আমি। এইটোও এনেকে ক'ব পাৰোঁ, তি বাত খেইলে, খেইলেতা, তি বাত খেইলেতা। Sometimes we say, তি বাত খেইলে, তি বাত খেইলেতা, তি বাত খা বেললেতা, এনেকেও কওঁ। ছেইম মিনিং, মিনিংবোৰ একে। ইণ্টাৰচেঞ্জেবলি ইউজ কৰিব পাৰিমনে? হ্যাঁ, ইণ্টাৰচেঞ্জেবলি ইউজ কৰিব পাৰিম। একচুৱেলি চেণ্টেন্স কনষ্ট্ৰাকশ্যনটো চাই, মানে এনেকে হ'লে এনেকে ক'ব পাৰোঁ, এনেকে হ'লে এনেকে ক'ব পাৰোঁ, সেইটোৱে কথা। মিনিং একে, প্ৰশ্নবোধক একে। তা, নেকি, তা, থাং, এইবোৰ লৈ পেলাই কুৱেশ্যনছ হয়। তি খা বেললেতা, মানে খোৱাটো শেষ হৈ গ'ল নেকি? এনেকুৱা। খা বেললেতা? এনেকুৱা। অৰ খালা নেকি? এনেকে কওঁ যে একে, মিনিংবোৰতো একে ন? তো তেনেকে চেণ্টেন্স মানে in different ways we can ask the questions. That's the thing. হায় দে ইমা, এবাকা হারপেইলু। That's the thing. একদম মানে চেণ্টেন্স কনষ্ট্ৰাকশ্যনটো একদম একে নহয়, কেতিয়াবা বিভিন্ন ৱেত, বিভিন্ন ধৰণে আমি সুধিব পাৰোঁ। তেতিয়া এই তা, থাং এইবোৰ হৈ যায়। বেলেগ কিবা সুধো? হা, সুধা। বেলেগ কিবা সুধা। আংকর। Let's see, let's go, let's meet. এইবোৰ চেণ্টেন্সেছ কেনেকৈ হ'ব ইমা? Let's see, let's go. Let's see. Let's means হাত, হাতো। যেমন, let's go. হাতো যিকগা। Let's go. হাতো যিকগা। Let's see. হাতো চেইকগা। চেইকগা, চানা। See, seeing. হাতো চেইকগা। Let's go. হাতো যিকগা। Let's meet. হাতো উনাইগা। উনাইগা। অ'কে, এইবোৰ চেণ্টেন্সেছ কেনেকৈ হ'ব ইমা? Suppose, let's see. হাতো চেইকগা। Suppose we are in the position to see the things or to see something you want to see, okay? If you want to go to see the things, then you can আৰু explain দিয়ক। হা, I'm telling that. Let's see. Let's see. ঠিক আছে, check. Let's see. Okay, let's see. ঠিক তেনেকুৱা যে, সাপোজ কোনো এটা কথা হৈ আছে, হ্যাঁ, তুমি ক'লা, "ঠিক আছে, let's C." এনেকে কওঁ যে কেতিয়াবা, তো ঠিক আছে, চলো যাই, মানে, হ'ব, চাম, এনেকে কওঁ যে, তেনেকুৱাত আমি ইউজ কৰোঁ। ঠিক আছে, ঠিক আছে, মানে, it's okay, let's C, এনেকুৱা। যিকোনো এটা কথা কোৱাৰ শেষত বেলেগ কোনোবা এজনে ক'ব পাৰে, "okay, let's C." ঠিক তেনেকুৱা। ঠিক আছে, ঠিক, let's C, ঠিক। Let's go, let's go. হাৰ নাপাছো ইমা। Let's go. মই let's গ'লৈ আৰম্ভ কৰোঁ। ছাপ'জ, ব'লা যাওঁ। বহুত টান। আচ্ছা, হেৰি, let's গ' ধৰা, ব'লা যাওঁ। আমি কেনেকে ক'ম আমাৰ ভাষাত? ব'লা যাওঁ, সেইটো let's গ' এনেকেহে কওঁ, বা ব'লক যাওঁ, let's গ', এইটো কওঁ ন? হয়। এইটো আমি কেনেকে ক'ম? হাতজিগা অৰ হাতজিগা। ব'লা যাওঁ, হাতজিগা, জিগা, JEI, I, not T, JEIGA, জিগা। হাতো, হাতো, তো, HATO, হাতো। হাতজিগা, এইটোও হয়। হাতজিগা means singular number. When we use this sentence, singular. হাতজিগা। হাতজিগা মিনছ, জিগা হ'লে এজনক কওঁ, হাতজিগা। হাতজিগা, এইটো এজনক কোৱা হয়, হাতজিগা। হাতজিগা, এজন। হাতজিগা, HATO, হাতো জিগা। এইটো প্লুৰেল নাম্বাৰত ইউজ কৰা হয়। ছাপ'জ, আমি যেতিয়া এটা গ্ৰুপত থাকোঁ, তেতিয়া সকলোকে সম্বোধন কৰি পেলাই কওঁ, হাতজিগা, হাই, হাতচেগা। মিনছ, জেগা হ'লে গ', চেগা হ'লে চি। হাতচেগা। আমি যাম, তেতিয়া হাতজিগা, হাতচোৱা। সেইটো হৈছে হাতো উনাইগা, হাই। উনাইগা মিনছ মিট। হাতো উনাইগা। When we say হাতো, that is plural. আৰু when we say হাত, হাতজিগা, হাতচেগা, হাত উনাইগা, singular. হাতো মাথকগা মানে? মাতিগা, মাতিগা মানে? Laughing. Okay. মাতিগা। মাতিগা means let's go to ask or to say, to say মাতিগা, to say something. মাতিগা, হাতো মাতিগা। To say something. হাতো জেগা, হাতো চেগা, হাতো উনাই। টটরেগা, হাই, হাতো টটরেগা। হাত টটরিকা। ইয়েস। হেল্ল' মেডামজি, আকাশ। আকাশ আহিলে, বরুণ। তুমি চিনি পোৱা ন আকাশক? হা, এইট language. হায়, চিনি পাওঁ। হয়, হয়, চিনি পাওঁ। এইট ল্যাঙ্গুয়েজ, এই আকাশেও চিনি পালে তোমাক। Eight language. Yeah, Akash is learning more. Now he will say nine language. বাইনা, আপনা, ইয়া, কেমিতি আছানি, আছান্তি? ମୁଁ ମିସ୍ କରିଥିଲି ଆପନାକା ଆଉ। ଦେଖିଲା? Akash, now reply him. Not yet, still can't speak Bishnupriya Manipuri. He's learning. Aditya, আচ্ছা, বাই কানা নুরু চা। আচ্ছা। আচ্ছা, not Akash, I think Akash. I thought Akash. He's Aditya. I think he's new one. Is it? ମୁଁ ଜଷ୍ଟ ମେମୋ ସାଥିରେ କଥା ହଉଥିଲି। ଆଚ୍ଛା। ମୁଁ ଜଷ୍ଟ ମେମୋ ସାଥିରେ କଥା ହଉଥିଲି। No, madam. ଆକାଶ। ଆଚ୍ଛା, ଆଦିତ୍ୟ। I thought new one. Aditya is written here, no? আচ্ছা, হ্যান্ডেল নেম আদিত্য হে। ওকে। আচ্ছি বাত হো ভাইনা, নুয়া না। বরুণ ভাই, ইংলিশ ল্যাঙ্গুয়েজ শিখাও। আচ্ছা। হ্যাঁ, you know English. Akash, simply he is saying. মোর জাতাক নেম আদিত্য। আচ্ছা। জাতাক নেম আদিত্য। জাতাক নেম আদিত্য। আচ্ছা। हैंडल नेम भी आदित्य। ओ बाप रे। আরে সাথী পাইথো, ম্যাডাম অলরেডি আছান্তি, আপনা তাঙ্কা, হ্যাঁ? তাঙ্কা পছান্তু। Akash knows English. Simply he is saying, বহুত ভালে ভাবরে শিখাই দেবে। ও, কালি পড়েছি philosophy questions. হ্যাঁ, বাবা, it was a nice discussion yesterday. I have learned so many things from Akash yesterday through that discussion, no? I have learned so many things from you. ইমা পাচারো আঙ্কর উড়িয়া। আচ্ছা। আঙ্কর, ইমা আঙ্কর পাচারো। আসিগালা নেম। ইমা পাচারো। মানে ইমা আঙ্কর। ইমা আস্ক। পাচারো। আকাশ क्या? କେତେବେ ଶୋ କରୁଛି ତ କେବେ ଆଦିତ୍ୟ କାନା ହେଲା। মি ମାତିଲୁ କି ଓଡ଼ିଆ ଠାର ତାଙ୍କର କି କରାବି ମାନେ, କରାବି ମାନେ କି ପଚାରିବା, ପଚାରିବା। ଆଙ୍କରାବି ମାନେ ପଚାରିବା। ଆଙ୍କରାନି ମାନେ ପଚାରିବା। ଆଚ୍ଛା। ଆଙ୍କରାନି ମାନେ ପଚାରିବା। ଆଚ୍ଛା। ହଁ। So tough for me. ଆଙ୍କରାବି। ପଚାରିବା, ଆଙ୍କରାନି ମାନେ ପଚାରିବା। ଆସ୍କିଂ, ପଚାରିବା means asking something. Okay. আজি ডিলিয়া ডিলিয়া আহিলাই না, বরুণ? এবাকা তি খালকর মি কিমান কষ্ট করিয়া মনে, হাই, মনে থসু। বাবা, হাইয়ান বাবা। উফ। নিয়ামপা কষ্ট। বরুণ, মানে কাহে মি, বাপরে। बहुत मेहनत की बात है। बहुत tough for me, but it's really hats off to you. Varun. আৰু after some days he will say nine languages. It's not a joke, Akash. Languages, not a joke. And he knows the letters also, Baba. Madam, I am trouble in English. No, Akash. You are good in English. Simply he is saying. Varun भाई, nine language बोल रहे हैं। हाँ, Bishnupriya Manipuri also he knows. জিজ্ঞেস করো বেঙ্গলি, পুছো হিন্দি, পচারো ওড়িয়া, হুধা আসামিজ, and আংকর বিষ্ণুপ্রিয়া মণিপুরী, আদাগু তেলেগু, কেলু তামিল, কানাডা বা চা। মি তরে কিমান ঠার হিকাউ বেল্লুগো। হাই বাবা। হাইহান, হাইহান বাবা। भाई, रेडी हो जाओ, उड़िया का टेस्ट लेता हूँ। बाबा, अभी रेडी हो जाओ, वरुण। उड़िया लैंग्वेज का टेस्ट होगा अभी। Yeah, you have learned nine language, Varun. I'm sleepy. Huh? Me নাম্পা আহান টটরিয়া। চিনি খানি খেয়া গুঞ্জা থাউরি। হাইহান। হাই তানু লাগেসি ঠার হিকানিত। ইয়াম্পা ঠার হিকেসি, জানতারা, মাত্তারা। কিশোর তি আহিলে? জমাইতারা হাবিয়ে। ଠିକ୍ ହେ, ମୁଁ ଜମା ଅଛି, ଆପଣ ମୋର। ଆଚ୍ଛା, ବାବା। Akash. I can't get anything. তোমালোকে কৈ থকা। বৰুণ। ରେଡି ଅଛି ମୁଁ, ମାନେ মই ରେଡି। I don't know anything, Akash and Varun. কার্তিক মাস, কার্তিক মাসা মিন্স কার্তিক মাসা। নিরলে ওয়ার্ডগো বিষ্ণুপ্রিয়া মণিপুরী ওয়ার্ডগো, মানে মেলাগো ওয়ার্ড আছে, যেতা বেঙ্গলি ওয়ার্ড উগো ইমে আমার বিষ্ণুপ্রিয়া মণিপুরীর লগে কোনো তফাত। নিরলে ওয়ার্ডগো আমার ডিসকভার ওয়ার্ডগো না বেঙ্গলি ওয়ার্ডগো? নিরলে। নিরলে ওয়ার্ড এগো নিরিবিলিত্ত আহাসে ওয়ার্ডগো। আসলে চা, এরে বেঙ্গলি ওয়ার্ড বুলে না মাতানি। বেঙ্গলি ওয়ার্ডর লগে তিলসে মানে কি, সংস্কৃত, তানু সংস্কৃত লসি, আমিও লসি হানতে, আমারতা তিলরতা, ওহানেই কথাহান। এহানর অর্থহান এহান নাগই যে আমি বেঙ্গলিরাংত লসি না। আমি বেঙ্গলিরাংত নৌ লসি, আমি সংস্কৃতত্ত লসি, ওহান মাতানি। বেঙ্গলির লগে তিলসে মানে বেঙ্গলিরাংত লসিতা নাগই। বেঙ্গলির লগে তিলসে মানে সংস্কৃতেত্ত লসি হান, তানুও লসি, আমিও লসি, ওহানকা তিলহতা। ওহানকা এগো বেঙ্গলি ওয়ার্ডগো বুলিয়া নৌ মাত্তাঙাই এহান। কোনো ওয়ার্ডে বেঙ্গলি ওয়ার্ড নাগই, আমারতা যদি বেঙ্গলির লগে তিলসে, উতালে ওহান সংস্কৃত ওয়ার্ডগো, ওগো বেঙ্গলি ওয়ার্ডগো নাগই। Barun brother, you know my Odia language, but you don't know Odia language soul, which is I know. Yeah, that's true, no? ମୁଁ ଭାରି ଚିନ୍ତା କରେଛି এলে, হায়, ঠিক আছে। কিশোরে মাতের, হায়, ঠিক আছে। কিশোর সিনহা, সরি। এহান কিশোর হারপানি, যে এহান না মাতানি, না মাতানি মানে হায় এহান কথাহান এহান। তানুও লসিতা। তানুও বেঙ্গলি ওয়ার্ড যেতা আমি মাতিয়ার নাই, তানুও সংস্কৃতত লহিতা, আমিও সংস্কৃতত লহিতা, ওহানকা তিলরতা। এহানর অর্থহান এহান নাগই যে তানুরাংত লসি। কিন্তু আহান কথা হায়, যে আমি আজিকালি বেঙ্গলি শব্দ বরিয়া আমি মাতানির হতনা করিয়ার, ওহান করানি নাগই। ওহানাত্ত আমি নুকুলিয়া আহানি থক, মি খালকরুরিতা, ওহানাত্ত সেং করে মাতানি থক, এহানি আসল কথাহান। আর যেতা শব্দ তিল, এরে শব্দগো সংস্কৃত শব্দগো। তানুও শব্দ বুলতারা, আমিও শব্দ বুলিয়ার। তার মানেহান এহান নাগই যে আমি বেঙ্গলিরাংত লসি, not that. আমি এহান সংস্কৃতেত্ত লসিহান, তানুও লসিহান, ওহানকা তিলহতা। Kishore Sinha is there, so I was speaking with him in Bishnupriya Manipuri, and you both, you and Varun, Akash and Varun, we are talking, we are speaking in Oriya. Tatsama tadbhava. Tatsama tadbhava. Yes, exactly. Tatsama tadbhava. হ্যাঁ। রে, কিশোর তা মাতের মান তৎসম শব্দ, তদ্ভব শব্দ। এতা তানুও লসি, আমিও লসি। এতা মানে ওরে সংস্কৃতেত্ত যেতা লসি, ওতা। উড়িয়াতেও আছে। এরে আকাশ বুলিয়া তি যেগো দেহর, তা উড়িয়া শৌগো। তা উড়িয়া ল্যাঙ্গুয়েজে তা মাস্টার্স করের, এমএ তামকরিয়া আছে। ওহানকা তা এরে, এই আরে তা যে করিয়া হারপার। আর আমার লগে উড়িয়ারতাও তিল আছে। Yes, Akash bhaina, because see, I am not an Odia guy. Truly, I am an Assamese boy. So our writing style is so different compared to Odia language. Still, I can read Odia, Bengali and Assamese. Yeah, ওহান নাই, মানে, সেইটোৱেই মই কওঁ, আকাশ, সরি, বৰুণ, বহুত ডাঙৰ কথা। And other languages too. Yeah. Okay, bro. It's very difficult to know the soul of a language, Akash. So, that's a different thing. So, if you can লেইরে উহান, হা? লেইরে উহান না উপৈলু। হায়, হায়। লেইরে উহান, এহান মি এরে কিশোর, লেইরে উহান মিউ শব্দগো মোর উচ্চারণহান অহতা, লেইরে। আসি লেইরে। এহান লেইরে এহান ইয়ো শব্দ। কি মেইতেই। না, মোর উচ্চারণহান নাসে না। হায়, উচ্চারণহানাত হারপেইতু মি। এহানতে এসাদে লাগেসে মোরতা এহান লেইরে এসাদে অসে। ওহানক আমি মাতে নুয়ারুরিতা এহান। এহান আমি হায় নাও পইলাং ইয়ারিহান। লেইরি। হায়, ওহানে, আরে, মি ওহানক মাতানিহান নুয়ারুরিতা। এরে লেইরে শব্দহান, এহান, আহান মিতেই শব্দর লগে তিলর। লেইরে মানে আছে অর্থে তানু মাত্তারা। কিন্তু এহান কি অর্থে আছে, সেন্টেন্স আহান মাতলেতে মি হারপেইলুইস। কিশোর। So now if you ask me questions so deep rooted to your language, obviously I won't be able to understand. Even if I can read your language, same case could be with you if I talk about Hindi language. Yeah, that's the thing. Actually, it's very difficult for us to know the soul of any language. So we have to study more and more. That's the thing, actually. I mean, you know Hindi well, still there are many words and knowledge too you won't be able to answer. Yeah, that's true. In any language, in any language. মই অসমীয়া শিকিছোঁ, জানো, কওঁ, লিখোঁ, বৰুণ, কিন্তু মই এতিয়াও ভয় কৰোঁ যে ক'ৰবাত যদি ভুল হৈ যায়। 'Cause you are not a Hindi speaker. Yeah, that's the thing. True, brother. Akash. Yeah, it's really true. Okay. Okay, it is very nice discussion. But বহুত দেৰি হৈ গ'ল। It's already late. দিলু গজে পাকর এক্সাম্পলহান। কিহান দিলে তা? কিশোর, না, লেইরি, আদিত্য, তাৰপিছতে না, মি নাপাসু তোর ইয়োহান। কিশোর, দিলু গজে পাকর এক্সাম্পল আহান। এপেতা খানো নাহেসে। কোনো সময় মিস অ পড়েরগা পাউরি সেন্টেন্স উতা, কমেন্ট উতা। What all I am saying is this is not way of taking test, 'cause in India every language is rich, cultural and deep-rooted, so one native person could answer them. Yeah. হয়, হয়, বৰুণ। হয়, এইটো একদম সঁচা কথা। কিশোর, মি নাও পেইলু তোর ইয়োহান। দিলু গজে পাকর এক্সাম্পলহান নাও পেইলুহান মি। তে আরাক আকখুরুম দিলেস্তে। চাইমা। কিতা চাইতু, বরুণ? Bro, language not a very big thing. Be a good human being is important. Yeah, that's also true, Akash. কিশোর, তি মাতলেস তে কাকরুম। Every question is trap. হবা রাতি। হাই। কিশোর, হাই, লমকরি কাজী। নুংশিপা রাতি। দাদাই মোরে আংকরেসে জি কার্তিক মাহাত কুন্টু তোর ঠাইত চেলিব্ৰেট কৰৰাই, এইটো মই কেনেকৈ জানিম? এইটোতো লেংগুৱেজৰ ওপৰত কুৱেশ্যনছ নহয়, বাট কালচাৰৰ ওপৰত হয়। এইটোতো কালচাৰৰ ওপৰত, লেংগুৱেজৰ ওপৰত নহয়। হাই, হাই। আচ্ছা। একো নাই। হাঁহিছে। এইবোৰ কৰি পেলাই ই হাঁহিছে। অ', বুজি পালো। এইটোতো কালচাৰৰ ওপৰত। কাৰ্তিক মাহত কি কি কৰে? হাই। গতিকে মই আনচাৰ দিছোঁ ডিটেইলছত। হয়। অ'কে, অ'কে, আজি শেষ কৰোঁ। So, thank you everybody for joining me, talking to each other. Nice to meet you all. So, নুংশিপা রাতি। নুংশিপা ৰাতি to everyone. আকাশ, বরুণ, কিশোর, হাইদেইমা, নুংশিপা ৰাতি, হাইদে। বারো নাইতাঙাই, হাই, হাই বরুণ, বারো নাইতাঙাই। হাবিহান হবায়া থাইও, বারো নাইতাঙাই, আরাক ভিডিওহানাত, আরাক লাইভহানাত। গুড নাইট, আকাশ বাইনা। হ্যাঁ, গুড নাইট। শুভরাত্রি, আকাশ। ওকে, বরুণ ভাই। হ্যাঁ। জয় জগন্নাথ। হ্যাঁ, জয় জগন্নাথ। জয় জগন্নাথ। নমস্কার। Thank you. Joy জগন্নাথ।